producers and consumers, and consumers have a primary consumers and secondary consumers. Before that, we discuss about producers means a plants and consumers have to make their own food is called as a producers. Example of the plants and all green plants such as grasses, producers means upon consumers means depending on the others, that is also called the consumers. The consumers are divided into three types. One is the primary consumers and secondary consumers and territory consumers. Now we are discuss about the territory consumers. Third one is again territory consumers. They eat secondary consumers. They include carnivores. They include carnivores. They include snakes and lions. The territory consumers. The territory consumers are depending on the secondary consumers. So, territory consumers are depend on the secondary consumers. And secondary consumers are empty. Primary consumers never achieve just what is secondary consumers. And if you territory consumers are depend on the secondary consumers, they include carnivores. They eat the flesh meat. The herbivores, carnivores, and omnivores and mangivores. Carnivores and the animals near the Aharaka is in the day, what is carnivores and the territory consumers know that carnivores would have okay, and that feed on their carnivores, they include snakes and lions. Example in your Kojamante, snakes and lions in Kodamana. Example ga cheppochu. Okay, understand? Next one vachetappudiki in a forest the deer eats grass and in turn tiger eats deer. And chudandi, in a forest the deer eats grass. Deer em eat chestadi? Grass and deer. Deer em eat chestama? Grass and deer. And in turn tiger eats deer. And tiger devi aaharanga teeskuntadi? Deer ni aaharanga teeskuntadi. And the forest the deer eats grass. Deer emo grass ni aaharanga teeskunde tiger emo deer ni aaharanga teeskodam ane jarugutundi. Tiger anetundi deer ni aaharanga teeskodam anedi jarugutundi. Okay, ecosystem there is a chain like a relation between the organism that live there. This ecosystem lo vachetappudiki there are so many organisms or so many animals are depending to the relationship. And oka ecosystem ante oka place lo unnatundi మనుషులందరం కూడా ఒక్కొక్కరు ఒకరితో ఒకరికి రిలేషన్ కలిగి ఎలా ఉంటాము. అలాగే ద ప్లాంట్స్ అండ్ యానిమల్స్ ఆల్సో సో మెనీ ప్లాంట్స్ అండ్ సో మెనీ యానిమల్స్ ఆర్ ప్రజెంట్ ఇన్ అవర్ ఎకోసిస్టమ్. ఓకే అండర్స్టాండ్. నెక్స్ట్ ఆర్గానిజం గెట్ ద సీక్వెన్స్ ఆఫ్ వాట్ ఈస్ ద ఫుడ్ చైన్. ఫుడ్ చైన్ అంటే ఏంటో చూద్దాం. Food chain.
ఈ ఫుడ్ చైన్ మనం చూసినట్లయితే ద సీక్వెన్స్ ఆఫ్ హూ ఈట్స్ హూమ్ ఈస్ కాల్డ్ యాజ్ ఫుడ్ చైన్. The sequence of who eats whom. The food chain is the sequence of who eats whom is called food chain. And then the sequence of who eats whom is called as a food chain. And the ఏదైతే ఆహారంగా తీసుకుంటూ వేరే దాని మీద ఏదైతే డిపెండ్ అవుతుందో దాన్ని మనం ఏమని చెప్పుకోవచ్చాము అంటే ఫుడ్ చైన్ అనేటువంటి పేరుతో చెప్పుకోవచ్చు. అంటే ఇప్పుడు మనం చెప్పుకున్నాం ఇందాక డీర్ ఈడ్స్ టు గ్రాస్, టైగర్ ఈడ్స్ టు డీర్. అంటే దీని సీక్వెన్స్ అనేది ఏంటి, ఒకదానికో రిలేషన్ చూపిస్తుందా లేదా, దిస్ ఇస్ ఆల్సో కాల్డ్ అజ్ ఏ ఫుడ్ చైన్. దాన్ని మనం ఫుడ్ చైన్ అనేటువంటి పేరుతో పిలవడం జరుగుతుంది. ఏ ఫుడ్ చైన్ షోస్ ద రిలేషన్ బిట్వీన్ ద ప్రొడ్యూసర్స్ అండ్ కన్స్యూమర్స్. The food chain shows the relation between the producers and consumers. A food chain shows the relation between the producers and the consumers. The food chain explains the interdependence of the diverse organisms in nature. ఈ ఫుడ్ చైన్ మనకి ఏమి ఎక్స్ప్లెయిన్ చేస్తుందంట, డైవర్స్ ఇన్ ఏ నేచర్, నేచర్లో ఉన్నటువంటి ఆర్గానిజమ్స్ అన్ని కూడా ద ఫుడ్ చైన్ ఆర్ డిపెండింగ్ ఆన్ ద డిఫరెంట్ టైప్స్ ఆఫ్ ద ఆర్గానిజమ్స్ అనే దాన్ని మనకి ఫుడ్ చైన్ అనేది ఇండికేట్ చేస్తూ ఉండడం జరుగుతుంది. ఎనర్జీ ఫ్లో ఇన్ ఏ ఫుడ్ చైన్, ఎనర్జీ ఫ్లో ఇన్ ఏ ఫుడ్ చైన్. బ్యాక్టీరియా ఫంగై సచ్ యాజ్ మష్రూమ్స్ get energy by dead plants and animals. ఓకే, బ్యాక్టీరియా ఫంగై సచ్యాజ్ మష్రూమ్స్, అంటే బ్యాక్టీరియాస్ కావచ్చు లేదా ఫంగై కావచ్చు సచ్యాజ్ మష్రూమ్స్ కావచ్చు, ద గెట్ ఎనర్జీ బై ద బ్రేక్ డౌన్ ఆఫ్ డెడ్ ప్లాంట్స్ అండ్ యానిమల్స్. అయితే ఈ బ్యాక్టీరియా కావచ్చు, ఫంగై కావచ్చు, మష్రూమ్స్ కావచ్చు, వాటర్ ఇట్ మేబీ ఏవైనా కావచ్చు, ద డిపెండింగ్ ఆన్ ద డెడ్ ఆఫ్ ద ప్లాంట్స్ అండ్ యానిమల్స్. వేటి మీద డిపెండ్ అవుతాయి, చనిపోయినటువంటి జంతు వృక్ష కళేబరాల మీద ఆధారపడి, అంటే డెడ్ అండ్ డికేయింగ్ ద యానిమల్స్ ఆర్ ప్లాంట్స్, చనిపోయినటువంటి జంతు వృక్ష కళేబరాల మీద పడి ఆ బ్యాక్టీరియాస్ కావచ్చు లేదా మష్రూమ్స్ కావచ్చు లేదా ఫంగై కావచ్చు ఏవైనా డెవలప్ అవ్వడం అనేది జరుగుతుంది. ఓకే, అండర్స్టాండ్, అవి ఆహారంగా తీసుకోవడం అనేది జరుగుతుంది. అంటే చనిపోయినటువంటి డెడ్ అండ్ డికేయింగ్ ద యానిమల్స్ అండ్ ప్లాంట్స్ వాటి యొక్క వేస్ట్ ప్రొడక్ట్స్ మీద ఏం చేస్తూ ఉంటాయమ్మా అంటే ఇవి ఆహారంగా తీసుకుని వాటిని తినడం అనేది జరుగుతుంది. నెక్స్ట్ వన్ వచ్చేటప్పటికి ది బ్రేక్ కాంప్లెక్స్
They break complex substances into simple substances. And soil and are rooted by plants. Okay, the break complex substances to simple. Big government substances ni simple ones, simple substances. And the chinna chinna break kottadani substances ga cheyadani emantaramma ante simple substances to complex substances to simple substances. అనేటువంటి పేరుతో కలవడం అనేది జరుగుతుంది. అంటే ఇవి ఏం చేస్తాయి అమ్మా, బిగ్గుగా ఉన్నటువంటి సబ్స్టాన్సెస్ ని చిన్నగా ఉన్న సబ్స్టాన్సెస్ గా, స్మాల్ బిగ్గుగా ఉన్నటువంటి ఏదైనా ఒక స్టోన్ ఉంది అనుకోండి, దాన్ని మనం ఊరికెలా హార్ట్ బాగా బిగ్గరకు కొట్టామనుకోండి, స్మాల్ సబ్స్టాన్సెస్ గా విడగొట్టబడు. అలాగే ఈ ఫంగై కావచ్చు, బ్యాక్టీరియా కావచ్చు, మష్రూమ్స్ కావచ్చు, వాటర్ మేము ఏవైనా కానీ బిగ్ సబ్స్టాన్సెస్ ఆర్ కాంప్లెక్స్ సబ్స్టాన్సెస్ ఆర్ డివైడెడ్ ఇంటు ద సింపుల్ సబ్స్టాన్సెస్, చిన్న చిన్న ముక్కలుగా చేయడం అనేది, విడగొట్టబట్టడం అనేది చేయడం అనేది చేస్తూ ఉండడం అనేది జరుగుతుందన్నమాట. ద బ్రేక్ కాంప్లెక్స్ సబ్స్టాన్సెస్ ఇంటు ద సింపుల్ సబ్స్టాన్సెస్ అండ్ సాయిల్ బై యూజ్డ్ బై ప్లాంట్స్. ఆ బిగ్గా ఉన్నటువంటి సబ్స్టాన్సెస్ ని చిన్న చిన్న ముక్కలుగా విడగొట్టడం వల్ల సాయిల్ వాటిలో ఉన్నటువంటి సమ్ న్యూట్రియంట్స్ని సాయిల్ తీసుకొని ఆ సాయిల్ నుంచి ప్లాంట్స్ యూజ్ చేసుకోవడం అనేది అవన్నీ కూడా జరగడం అనేది జరుగుతుందన్నమాట. ద మెటీరియల్స్ బిట్వీన్ ద ప్రొడ్యూసర్స్ కన్జ్యూమర్స్ సాయిల్ దే ఆర్ ఆల్సో ఫర్ ద రీసైక్లర్స్. దిస్ ప్రొడ్యూసర్స్ కన్జ్యూమర్స్ ద ప్రొడ్యూసర్స్ అండ్ కన్జ్యూమర్స్ అండ్ సాయిల్ దే ఆర్ ఆల్సో ఫర్ And soil, they are also called as recyclers. వాళ్ళని ఏమనిపిస్తారన్నమాట, రీసైక్లర్స్ అనేటువంటి పేరుతో పిలవడం అనేది జరుగుతుంది. దాన్ని ఏమనిపిస్తారన్నమాటే రీసైక్లర్స్ అనేటువంటి పేరుతో పిలవడం అనేది జరుగుతుంది. నెక్స్ట్ ఫుడ్ వేర్ చూసినట్లయితే ఫుడ్ చైన్ కెనాట్ ఆల్వేస్ be represented by straight line. Food chain always represented by straight line. The food chain always represented by the straight line and they can be branches with several food chains. The branches between several food chains connected to each other. The food chain always represented by the straight line. Food chain మనకు ఆల్వేస్ ఏమి రిప్రజెంట్ చేస్తూ ఉంటుందంట, ఒక స్ట్రైట్ లైన్ ని ప్రొడ్యూస్ చేస్తూ ఉంటుందంట. స్ట్రైట్ లైన్ అంటే ఫుడ్ చైన్ ఆల్వేస్ ఒక స్ట్రైట్ లైన్ ని ప్రొడ్యూస్ చేస్తూ ఉంటుంది. ది బ్రాంచెస్ విత్ ద సెవెరల్ ఫుడ్ చైన్స్, దానికి ఇంక్లూడింగ్ ద సెవెరల్ ఫుడ్ చైన్స్ అనేవి ఇంక్లూడ్ అవుతూ ఉండటం అనేది కూడా జరుగుతుంది. ద కనెక్టెడ్ టు ద ఈచ్ అదర్, ఒకదానికి ఒకటి కనెక్షన్ అనేది కలిగి ఉండటం అనేది జరుగుతుంది. అంటే ఇప్పుడు టైగర్ నుంచి డీర్కి ఎలా ఉంటుంది, డీర్ నుంచి గ్రాస్కి ఎలా ఉంటుంది కదా, అంటే డిఫరెంట్ ఆర్గానిజమ్స్ హ్యావ్ డిఫరెంట్ టైప్స్ ఆఫ్ ద ఫుడ్ చైన్. ద ఫుడ్ చైన్ ఆల్వేస్ షోస్ ద స్ట్రైట్ లైన్ బట్ ఇంక్లూడింగ్ టు ద అదర్
అదర్ సైడ్ అవసరం అంటే అదర్ ఆర్గానిజమ్స్ కూడా దానికి అటాచ్మెంట్ చేస్తూ ఉండటం అనేది జరుగుతుందండి. యానిమల్స్ అండ్ అదర్ ఫార్మ్ ఆఫ్ ఏ వెబ్, దిస్ ఫుడ్ చైన్ ఈజ్ కాల్డ్ యాజ్ ఏ ఫుడ్ వెబ్. యానిమల్స్ కాలనీస్ అంటుంది, యానిమల్స్ కాలనీస్ అంటుంది. Animals, colonies. Animals, colonies and food. Animals, colonies and food. There are many animals that live in a colony. There are many animals. Many animals, they live in a colonies. Live in a colonies from hug the elephant to tiny ants. Hug the elephant to tiny ants. Tiny ants. Okay. దే ఆర్ మెనీ యానిమల్స్ దే ఆర్ లివ్ ఇన్ ఏ కాలనీస్ అంటే ఇది మనం చూసినట్ల దేర్ ఆర్ మెనీ యానిమల్స్ దే లివ్ ఇన్ ఏ కాలనీస్. ఇప్పుడు మనం ఒక యాంట్ని చూసాం అనుకోండి, యాంట్ ఏం చేస్తుంది, ఒక కాలనీస్గా వెళ్తాయా అక్కడ కూడా అక్కడ కూడా ఉంటాయా? యు నో యూఆర్ సో మెనీ మెంబర్స్ ఆర్ అబ్జర్వింగ్ ఫర్ ద యాంట్స్ దట్ మూవ్ ఇన్ ఏ వన్ కాలనీ దట్ ఈస్ నాట్ ఇన్ ఏ డిఫరెంట్ ప్లేసెస్ అన్నమాట. బట్ ద ఆల్ యానిమల్ యాంట్స్ ఆర్ గోయింగ్ టు ద ఓన్లీ వన్ లైన్ ప్లస్ దట్ ఈజ్ ఆల్సో ఫర్ ద కాలనీ. దాన్ని ఏమనిపిస్తారు, కాలనీస్ అనే పేరు తిరగడం జరిగింది. దట్ ఈజ్ ఆల్సో దే ఆర్ మెయిన్లీ యానిమల్స్ దే ఆర్ లివింగ్ ఇన్ కాలనీస్. హగ్ ఎలిఫెంట్ పెద్ద యానిమల్స్ నుంచి ఎలిఫెంట్ టు టినీ యాంట్ వరకు ఒకే కాలనీలో నడుస్తుంది. ద వండర్ వరల్డ్ ఆఫ్ యాంట్స్. ద వండర్ వరల్డ్ ఆఫ్ యాంట్స్. Ants do a lot of things. Ants do a lot of things. Ants do a lot of things. Their colony has a lot. Their colony has a lot out and ants forced to do work. Ants are forced to do work. There are many workers, soldiers, female and male ants. There are workers, women. Ants, children, ants are going to the form a one line. Because the pheromones అనే ఒక హార్మోన్ ప్రొడ్యూస్ చేయడం వల్ల అవన్నీ కూడా ఒకే లైన్లో మోగుతూ ఉండడం అనేది జరుగుతుంది. ఈ యాంట్స్ అనేవి మనకి మేల్ అండ్ ఫిమేల్ యాంట్స్ అనేవి కొన్ని సోల్జర్స్గా వర్క్ చేస్తాయి, కొన్ని సోల్జర్స్ అండ్ సమ్ వర్కర్స్. ద మెయిన్లీ దే ఆర్ మెయిన్లీ వర్కర్స్ అండ్ సోల్జర్స్గా మనకి ఈ యాంట్స్ అనేవి వర్క్ చేస్తూ ఉండడం అనేది జరుగుతుంది. ఓకే అండర్స్టాండ్. అంటే యాంట్స్ డూ వర్క్ ఇన్ ఏ లాట్ ఆఫ్ వర్క్. దట్ వన్ ఈజ్ ద వండర్ వరల్డ్ ఆఫ్ ఏ యాంట్. యాంట్స్ వచ్చేటప్పుడు మనకి వన్ టైప్ ఆఫ్ హార్మోన్ రిలీజ్ చేస్తూ ఉంటాం. అదేంటమ్మా అంటే ఫెరమోన్స్ అనేటువంటి హార్మోన్. ఈ హార్మోన్ అనేటువంటిది రిలీజ్ చేయడం వల్ల యాంట్స్ అనేవి కూడా సేమ్ ఒకే లైన్లో మోగుతూ ఉండటం అనేది జరుగుతుంది. అండ్ ద యానిమల్స్ ద యాంట్స్ ఆల్సో సమ్ యాంట్స్ ఆర్ వర్కర్స్, సమ్ యాంట్స్ ఆర్ సోల్జర్స్గా వర్క్ చేస్తూ ఉండటం అనేది జరుగుతుంది. దట్ ఈజ్ ఆల్సో పార్ట్ ఆఫ్ ద వండర్ వర్క్స్ ఆఫ్ ద యాంట్స్ అనేది మనం చెప్పుకోవడం అనేది జరుగుతుంది. దిస్ ఇస్ ద థర్డ్ చాప్టర్ ఇస్ కంప్లీటెడ్ టుడే. నెక్స్ట్ క్లాస్ విల్ బి డిస్కస్ ద ఫోర్త్ చాప్టర్ వాటర్ గురించి డిస్కస్ చేద్దాం. ఓకే, దిస్ చాప్టర్ హ్యావ్ ఏ ఫోర్ త్రీ చాప్టర్స్ టుడే. యూ ఆర్ కంప్లీటెడ్ ఫర్ దిస్ థర్డ్ చాప్టర్. నెక్స్ట్ క్లాస్ విల్ డిస్కస్ ఇన్ ఏ ఫోర్త్ చాప్టర్ వాటర్. ఓకే, దిస్ ఫోర్ థర్డ్ చాప్టర్ యూ హ్యావ్ గివెన్ సమ్ నోట్స్. నోట్స్ టేక్ దట్ వన్ దట్ ఆల్ క్వశ్చన్స్ ఆర్ యూ రైట్ సిడబ్ల్యూమా. ఓకే, నెక్స్ట్ ప్రిపేర్ ద క్వశ్చన్స్ ఆల్సో. ఓకే అండర్స్టాండ్. థ్యాంక్ యూ. నెక్స్ట్ క్లాస్ టుడే డిస్కస్ రిమైండ్. థ్యాంక్ యూ.